น่าจะมาแล้วล่ะค่ะ มาแล้วค่ะ พวกนางมากันแล้วค่ะ ไปก่อนนะคะ ปากเซค่ะ ปากเซค่ะพี่น้องค่ะ ไปปากเซกันค่ะ สวัสดีค่ะ ให้ฝากเงินก้อนบ่ ไอ้ มาผู้ใดบัดนี้ สวัสดีค่ะ สวัสดีค่ะ เอ้า แต่งตัวหล่อ หล่อเหรอ สวัสดีโชเฟอร์ครับ จะไม่จีบสาวปากเซ ใช่แล้ว แต่งตัวหล่อขนาด แต่งตัวหล่อจะไปจีบสาวปากเซ ไปเลย เหลือซุมมันสาวร้อยไปแล้ว แก้วกลับไปทางคุณ อ๋อ สวัสดีค่ะ ไปกันเลยค่ะ อุ้ย จะเป็นปุบปับเนาะ บ่ได้ไปเลยนะคะ ไปปากเซ คุยกัน ไปเลยค่ะ อ๋อ ไปเลย มันอยู่ไกลต้องข้ามประเทศไปอีก ม่วนเลย ฟังลำ เดินทาง เห็นว่าเดินทางลงใต้แบบพาฟังลำนางมะโลว่าซั่น ม่วนบ่พี่ฟังลำ อันนี้แหละพ่อ นางมะโลก็มาบัดนี้ โอ้ย โอ่งอ่างเลย คืนนี้แหละติดคอนฟูนอนเงียบจีเลย จังมึงสิเปิดให้ยังมึงลำเองแล้วกันแล้ว จันห้องดังเนาะ กองกองไพเด้เนาะ ว่าบ่พี่บอย มาแล้วนี่อยู่บ่ได้ แป๊บแป๊บจะลงทางข้างแล้ว นางมะโลกำลังสิลงไปหาเฒ่าบาดเจียงพี่น้องเอ้ยบาด ความหมายหายบ่เนาะเป็นเจ้านั้นอันยา อีกสัก ใจสั่น มันสิไปกินข้าวนะโป่งมันบ่ ได้ได้วะได้วะ อีกสักพักก็อีก 20 กว่ากิโล ฮอดนาปงพี่น้องเอ้ย แล้วก็สิแวะกินข้าวอยู่นาปง ตอนนี้ก็ฟังลำมันอำมาลาไปฟังซะก่อน คือบ่ บ่ได้แวะกิน เสื้อเป็น โอ้ย กูอยากหลับดิ พี่บอยสิหลับแล้วล่ะ อ่ะ ทนฟังไปนะคะ เออ จากนั้นสิเปิดเฮ็ดหยัง คันนางสิลำบัดนี้ก็ได้ โอ้ เปิดเอาดนตรี เออ เพิ่นเอาเสียงแคน แม่น เออ คอยนั่งค่ะ ม่วนอยู่คนเดียว อ้าว ไป คนเดียวก็ม่วน เอาเต้นก่อน เข้าไปเสียง วันนี้ข้ามีความสุข ค่ะ กับบนมนต์ทุกข์ที่จะเห็นหน้าผู้บ่าว บ่าวได้เนาะ ที่ต่อยตามทางคงจะสมหวัง ใกล้สิฮอดนาปง แล้ว 5 กิโล ภาคใต้คงคือหัวใจใจหักไม่บ้านบานก็น้องซื่อตรงกระเทยนาโท เอ้า หมากะหอนอีกบัดนี้ เอ้า หมาคือหอนบัดนี้ โอ้ย จะเป็นมึงม่วนอยู่ผู้เดียวนะ บ้าด ฝนตกมาทางนี้ก็เลย น้ำไหลทางเลย ก็ต้องเศร้าเลย ต้องมาเศร้าดอก เขาตกไปยังตกอยู่เลย ถนนยังเปียกอยู่นี่ มาเร็วเว้ย อีก 4 กิโลฮอดนาปงเนาะ แล้วก็สิแวะซื้อปิ้งไก่นาปง เหล้าขาวเมืองคง เอามาแล้ว อยากนอนนำอันลำไอ้อำมาลานี่ก็พอแฮง ลูกเขยของพ่อมาแล้ว นางมาลงสิไปหาเฒ่าบาเจียง นางดีใจแฮงว่าซั่น เออ เคยครับ เพิ่นสิให้พ่อว่าบาเจียง เฒ่าบาเจียงแล้วเพิ่นดีใจเพิ่นว่า อำมาลาเอ้ย มันละอองควันมันขึ้นจากภูเขาอ่ะ สวยค่ะ เหมือนหมอกควันมันขึ้นจากภูเขาอะเนาะ ก้อนเมฆมันผ่านอยู่ในภู ขึ้นไปก็จะเป็นหมอกทางเทิงเนาะ เออ ถ้าเนี่ยภูเขาเขาเจ้าลายแล้วบรรยากาศดีนะ เขาว่า ลงมาทางใต้ก็สิมีแต่ภูแต่เขา เนี่ยหมอกขึ้นจากภูเขาแล้ว หมอก แต่จะขึ้นไปเด้ ไม่กระเพาะปลาบ่สู บ่ อีหยังนะ กระเพาะปลา เผาป่า กระเพาะปลา อีหยังเมฆ อีเนาเมือง แม่นควัน หมอกควันอยู่บนภูอันนี้ ไปอยู่ใส่ลูกสาว มันก็มีธาตุนี่นะพี่ แสดงว่ามีคนอยู่นะ มีบ้าน มีบ้านประจักษ์อยู่เทิงภู มื้อนี้เบิดหวังแล้ว อ๋อ มีแนว โอ้ยทาง สิพ้องาน เมื่อยอยู่นะ อยากฟังลำไปนำ ใจหลาย ซุมอันนะฮอดวะ ฮอดด้านนะ หมอแล้ว สู้โบก สู้โบก เอาโบกค่ะ เตรียมไว้ด้วย เอาเวลา ย่านบ่มี ถึงด่านค่ะ โอ้ย เขาสิขา จะปิ้งไก่แล้วฮะ เรื่องการ ใกล้ใหญ่ตา เดี๋ยวนี้ยังบ่พร้อม ฮอดนาปงแล้วจ้า ซื้อแวะซื้อปิ้งไก่ก่อน มันหรือข่อยมาอุกเจเดชเสื้อย้อนลม แวะซื้อปิ้งไก่นาปงดู ร้านใดก็ได้ เราบ่มีขังอยู่ รสชาติสิบ่ต่างกัน ข่อยย่านเห็นต่างเด้เนาะ โอ้ย เมื่อยนำหมอลำนี่เด้ ปิดก่อนเนี่ย สบายดีพ่อเฒ่า สบายดี ไปซื้อร้านนี้ก็ได้ ปิ้งไก่นาปงแล้วเข้าเมืองโขงระวงสาละวัน ไป เราลงไปเลาะๆ ดู ซื้อปิ้งไก่พี่น้อง ไอ้นะ เกะส่งอิหยังจะมาเปื้อนแท้นาง เป็นเมนส์บ่คะ เป็นประจำเดือน โอ้ย อย่ามันเว้าดัง เป็นประจำปี ปิ้งไก่นาปง แต่ว่า เมืองโขงเจ้าค่ะ แต่ว่าเมืองเนี่ยมันบ่เป็นนั่นแล้ว มันประจำมื้อแล้วนี่นั่น ใส่ไปหาเลือกเอานะแม่ ปิ้งไก่เพิ่นสิย่างไปไสคะ ไปจอดหน้าร้านเพิ่น แซ่บ เอา แซ่บทุกร้านเพิ่นว่า เอาล่ะ มันบ่คือกัน ร้านอื่นแซ่บบ่ เพราะว่ามันบ่คือกัน เอาบ่ เป็นจั่งใดสิบ่คือกัน ร้านนี้แซ่บเอาใจนาปง น่ะ ซิมเบิ่งก่อนบ่ ต้องซิมเบิ่งก่อน ปิ้งไก่พี่น้องเอ๋ย ปิ้งไก่ ปิ้งไก่นาปง ขึ้นชื่อเบิดแล้ว แม่น คันนั้นมานาปงก็ต้องซื้อปิ้งไก่อะเนาะ กับเหล้าขาวบ่ อ่ะ ไม่เฮ้ยเด้อนั่นนะ โฟน นั่น เป็นแกลลอนเลย น่าจะมีแบบดองหยังด้วยนะ เป็นขวดใหญ่ บ่ได้ทอดปิ้งไก่นาปงบ่ อ่ะ สดๆ เลยบ่เฮ้ย ฮอดไสเลยเฮ้ยพวกนั้น อันนี้กำลังปิ้งไก่นาปง เฮ้ย เอาร้านละปิ้ง โอ้ย ซิมก็ซิมเบิ่ง ปาด มึงว่ามันสิจักร้านนี่นั่น มึงรวยปานนั้นบ่ มึงสิซื้ออยู่คู่ร้าน โพดโพ เอาปั๊ม ปตท. น่ะ ว่าใส่กันได้จ้ะ เอาพี่เพิ่นบ่เห็นห้องน้ำบ่ ห้องน้ำอยู่ทางไหนแม่ค้า ปาด มันไกลบ่จัก เฮ้ย พาละ อันพี่เพิ่นไปเข้าห้องน้ำนะ เตรียมเอาใหม่ๆ กินไปแล้วเป็นมะเร็งเลย เอานั่นน่ะ ใหญ่นะปิ้งไก่ เฮ้ย ไปหาซื้ออันนี้นะ ใส่ละเข้ามาล้างเฮาบ่เฮ้ย ชอบกินได้ ขายน้ำเผา ฮะ อ๋อ เอา อันพี่แล้วไปอันห้องน้ำถืกอยู่บ่ล่ะ ป๊อด ผู้ลงมาไกลๆ เอาจักโตเฮ้ย เพิ่นเอาจักโตปิ้งไก่เพิ่นน่ะ นางอำมาลาน่ะ มันไปซื้อของอยู่หั่น ปิ้งไก่นาปง โอ้ย ตอนนี้เพิ่นจะเป็นตาแซ่บเด้ เฮ้ย บ่จักตุ๊บบ่เฮ้ย เหล้าขาวนะบ่ ไม่เอาค่ะ กินแล้วมันแสบท้อง อันนั้นนี่ปิ้งละจักพันได้ไหมค่ะ อันนั้นนี่ 25,000 พี่น้อง 25,000 อันแบบนี้เด้อ ใหญ่สุดเท่าใด อันนี้ 50,000 ใหญ่สุด 50,000 50,000 กีบ 50,000 อันนี้ 30,000 เอามาละมึงเอา ไม่นะคะ ไม่ ไม่ เอาไม่ ไม่ นี่ก็คือเฮาสิเดินทางลงปากเซต่อแล้วนะครับพี่น้องเอ๋ย แต่ว่าเจ๊อำมาลาเพิ่นสิไปไสต่อบ่ให้บ่ฮู้บุ บ่มีเซอร์ไพรส์บ่ จักบ่อนแว่บ่อนใด จักเพิ่นสิไปแว่ทางใด เพิ่นมีเซอร์ไพรส์ เพิ่นว่าสิไปเซอร์ไพรส์คน ข้าวบ้านเจียงข้าวบ้าน เพิ่นบ่บอก ให้ผู้บ่าวภาคใต้ เพิ่นนัดผู้บ่าวบ่ หรือว่าสิไปเซอร์ไพรส์ผู้ชายขึ้นนี่แหละ ประมาณนี้แหละ ประมาณ แต่บ่ทันบอกเพิ่นว่า ไปแบบจู่โจมบ่ ไปแบบจู่โจมนะคะ เขาสิบ่ตื่นผีบ่คะ อ้ายเพิ่นป่วงเจ้าค่ะ ตั้งแต่เพิ่นมาเปิดผ้าของป่าจักดีค่ะ เฮ็ดแต่ไปเหรอ เอาเพิ่นมาแผ่ยุงก็บอกว่าไป แต่นางอำมาลานี่บ่ได้ใส่เสื้อไปกะยุงบ่กล้ากิน บ่กิน ความเค็มมีในโตค่ะ เลือดเค็มมึงหั่น มันบ่กิน เอา คือบ่เห็นสอดซุมมันสาวลอย บ่ได้มาพี่น้องเอ้ย มื้อนี้ก็คือสิลงปากเซ ไปเที่ยวปากเซ พาพี่เพิ่นไปเที่ยวปากเซแล้วก็ เอา เห็นห้องน้ำอยู่บ่พี่ เป็นแซงบ่ เป็นแซงบ่ แม่นบ่ เพิ่นมีงานบ่ทางหลัง โอ้ นี่ก็ยังถ่าซุมรถอันบ่าวอ๋อยสาวลอย ยังบ่เห็นสอดมา ถ่าเพิ่นก่อน เพิ่นเติมน้ำมันอยู่พี่น้องเอ้ย นี่ก็เจ๊อำมาลาเพิ่นเติมมาแล้วค่ะ 500,000 ได้ 24 ลิตร ป๊าด อันนี้ส้มอีหยังแม่ค้านะ มันว่าเป็นแซงบ่เฮ้ย อีก 7 8 9 10 อันกิโล โห บ่จักหาสิฮอด บ่ได้บ่แม่ค่ะ คนสวยคนงาม คนโก้ จะแม่นต่อต่อ หาตัว พี่เด้ ขายอย่างกระเทยโง่ มึงฮู้เมือแล้วบ่ว่ามึงโง่ เอาเบิดนี่แล้ว เอาเบิดนี่แล้ว กินอันนี้บ่เฮา เซ็นเด้อค่ะ ขึ้นมาจังสิจ่าย ป๊าด ผู้ใดสิมาจื่อหน้า ไปบ่โดนดอก ไผสิมาจื่อหน้ามึงว่าอยู่หั่น ไปไสกะเซ็นหั่นว่าติ ไปตลาดมื้อเช้านี่กะเซ็น โพดโพ พักจักบาทเฮ้ย ฮะ โอ้ย อย่าเว้าแล้ว ฉันไล่บ่เป็นละเงินคู่มื้อนี่ เออ บ่จักสิไล่แล้วว่าอัน 4,000 จักบาทนั่น บ่จักแล้ว โอนมาแล้วนี่ ฮะ เลขประมาณ ใช่ละ มาแล้วบ่ นี่มาแล้ว มาแล้ว รถบ่าวออย เพิ่นมาหลัง เพิ่นแวะเติมน้ำมัน ไปหยัง ไปหากินหยังอยู่ห้องน้ำนี่หรือบ่ อามาลานะ ตกลงนางเอาจักโตปิ้งไก่นะ ป๊าด นักเสียไปต้อนผู้บ่าวอีหลีเหรอ เราบ่เงินเลย โอ้ย ฉันก็ต้องไปขออนุญาตไปเข้าอัน เฮ้ย มึงบ่ไปบ่ห้องน้ำ ตามอามาลาไปก่อน ก็เข้าห้องน้ำติล่ะ เหรอ เอาเฮ้ย มีงานเด้ บ่แม่นเฮามาถืกหรือบ่นี่นะ พุ่น ไปแวะงานพุ่น เพิ่นมีงานอยู่ทางนั้น ลำวง ลำวงจักรอบ นั่น เอาอีกแล้ว มาพ้องานอีกแล้ว เขาผิดงานเลย เขาย่อพาเข่าบ่จัก เนาะ แวะกินข้าวทำเนียน เขาย่อพาเข่า มันป้ายพี่เพิ่นรออยู่หั่นอีกแล้ว ย่ออีหลีบ่ เสิร์ฟเข้าไป ถือทำชาถือซอง มีมาอยู่บ่ ลืมเอามา ลืมซอง บ่แล้วก็ถือเป็นเงินไปโลด เป็นเงินสดไปโลดเด้ ซอยเด้ ซอย เนาะ เอาแบบซอย มีคนขาวบ่เฮ้ย น่าจะเพิ่นมีงาน โอ้ย เสียงน่ะเฮ้ย มันเกือบซ้ำมึง โอ้ย ปล่อยให้พี่แอนบอยถ่ายอยู่ข้างนอก กับซุมสาวร้อยออกมาดอก ฉันน่ะปวดท้องตั้งแต่อันนั้นพุ่นหักไป โอ้ย ม่วนเด้ เออ ปลาดีกว่า เฮ้ย เสียงมาเป็นเนื้อคู่มึง ใครคนนี้ แม่นบ่ ฟังดีๆ นั่นเด้ นักร้องนำได้เลยนี่ เป็นนักร้องนำได้เลย นำดนตรี อ่ะ พอแล้วพี่น้องเอ้ย ว่าทัน คันฮู้ว่าผู้บ่าวกับของนั่นนะเฮ้ย โอ้ย แต่หลอนมึง เออ ผู้บ่าวเขาเปิดกล้องรอเลย โอ้ หน้าตาดีพร้อมด้วยนะ ผู้บ่าวก็ฟ้าวแล่นว่าซั่น เขาตื่นผี ผู้เฮ้ย จนเกือบตกบันได อีห่ำมึง ผู้ชายย้าน ตาย โอ้ย เฮ้ย เพลงนั่นนะ ป่วยอำมาลา ร้องเพลงเสียงไก่คือไก่ มันตั้งห้องอีหลีได้ดิเนี่ย ผู้ชายคนนั้นเป็นใคร โอ้ พูดแล้วมันปวด พี่น้องเอ้ย ผู้ชายตกใจตื่นผี ออกมาแต่ห้องน้ำมันก็ฟ้าวแล่นจนเกือบหลุด ลูกแม่ค้านี่มั้งเนาะ กาละวันอายเขิน น่าสิลูกแม่ค้า โอ้ย เขาก็ว่าบ่เก่งกันเนาะ ออกมาว่าถอดเสื้อ เพราะว่าใส่เสื้อเกม อ้าว ว่าว่าซั่นน่ะ นางเอาบลา ไวๆ เด้อเด้อ ปวด ไปเฮ้ย มาเข้าก่อน โอ้ยเนาะ คันฮู้ว่าผู้ชายนั่นนี่ก็เขา โอ้ย ม่วนเด้ โอ้ย เพิ่นอยากมาดอก รอดแล้วแหละ กูเปิดกล้องนำบ่ทัน ผู้บ่าวตื่นนำมาละ แล่นจนเกือบเหี่ย เกือบจนตกบันได พี่น้องเอ้ย โพดโพ ไปๆ ออกก่อน เอาไปอยู่นำอ้ายเพิ่น เดี๋ยวรอเข้าห้องน้ำกัน แล้วเราก็ไปกันได้ไหมคะ ขอบคุณหลายๆ เราเอื้อ ใช่ จ้ะพี่น้องจ้ะ เอาเป็นว่าคลิปนี้ เดี๋ยวมันขึ้นรถแล้วได้ เก็บภาพบรรยากาศไว้ส่ำนี้ เดินทางต่อพี่น้องจ๋า ขอบคุณพี่น้องค่ะ ไปเที่ยวนำกันค่ะ ปากเซไปแล้วค่ะ สวัสดีค่ะ